จานเพื่อน แม่หมายอุดรพามาเบิ่งทางเข้าเพื่อน ทางเข้า อุ้ย อุ้ย กล้องคือหมุนเร็วแท้เนาะ รูเดอร์ฟอร์ดเพื่อนๆ รูเดอร์ฟอร์ดเนี่ย รูเดอร์ฟอร์ด สตีฟ วัน เขาฟูเงินจ้ะ ผัวแม่หมายอุดรลาวอยู่นี่เพื่อนๆ พาเข้าไปเบิ่งเนาะ อันนี้ก็คือแซกิทันเขา เขียนห้ามจ้ะเพื่อนๆ ห้ามขี่จักรยานในป่านี่เพื่อนๆ ห้ามขี่จักรยานในป่านี่ หมานี่ให้คล้องผูกไว้ตลอด แล้วก็ห้ามขี่จ้ะ แล้วก็ห้ามม้ามาขี่ ห้ามขี่ม้าอยู่ในนี่เพื่อนๆ นี่จ้ะ ก่อนที่เข้าไปในป่าผีป่าช้านี่เนาะเพื่อนๆ เนาะ นี่จ้ะ ทางเข้าเพื่อนๆ ขอบคุณเพื่อนๆ หลายๆ เด้อจ้า มาติดตาม สวัสดีจ้า จานเพื่อน วันนี้แม่ไหมอุดรพามาผีป่าช้าเพื่อน ผีป่าช้าเมืองเยอรมัน ผีป่าช้าก็มีสองแบบเพื่อนๆ แบบหนึ่ง แบบอยู่ใกล้ๆ บ้านแม่ไหมอุดร มันสิเป็นให้ไปเช่าอยู่อำเภอเนาะ เช่าอยู่อำเภอ เสียให้ปีละเทื่อ แล้วอันนี้ป่าหม่องนี่ ผีป่าช้าในเมืองนี่ ต้นไม้ในนี่ถืกจองเบิดแล้วเด้เพื่อนๆ ถืกจองเบิดแล้ว เป็นหยังคือพามาผีป่าช้าวะติ แม่ไหมอุดรพามา มื้อนี้วันเกิดผัวแม่ไหมอุดรจ้า พาเพื่อนๆ มา มาเบิ่งเนาะ นี่จ้าเพื่อนๆ ต้นไม้ในนี่เขาซื้อเบิด เขาซื้อ เขาจองเบิดจ้า เขาจอง ซื้อ ย้ายได้อีสัน แม่ไหมอุดรสิพามาเบิ่งอันนี้จ้า มื้อนี้วันเกิดผัวแม่ไหมอุดรเนาะ 674 นี่จานเพื่อน มื้อนี้กีฬาไฟซิก มื้อนี้เป็นวันเกิดของผัวแม่ไหมอุดรเพื่อน แม่ไหมอุดรมากับเจ้าของบ้าน พ่อใหญ่ทอสัน เพิ่นเป็นหมู่กับผัวแม่ไหมอุดรนี่ล่ะ ให้พาเพิ่นมา เพิ่นพามานี่จ้าเพื่อนๆ พามาผีป่าช้า นี่เพื่อนๆ เดี๋ยวเด้อ เอาสันตูเอาไปยูทูบนะเฮีย Ja, ich will nicht YouTube. จูก็เวกเก็บมาเวก นี่จ้าเพื่อนๆ มืดจักหน่อยเพื่อน อุ้ย ไฟซิก กีฬาไฟซิกมาหน่อยมันดีใจ มาเห็นนี่จ้าเพื่อนๆ ผัวแม่ไหมอุดรลาวซื่อนี่เนาะ ฮันโจก พลากลี แม่ไหมอุดรนามสกุลพลากลีเพื่อน นี่เบิ่งเอาเด้อ ผู้ใดอยากถืกเลข ลาวเกิดวันที่ 14 เดือน 4 1964 จ้าเพื่อนๆ นี่มื้อลาวตายก็วันที่ 22 วันที่ เดือน 4 พอดีจ้าเนาะ บ้านเฮาคนเพิ่นก็เอิ้นว่าอิหยังก็ครบรอบเพื่อนๆ นี่จ้า วันนี้พาเพื่อนๆ มาเบิ่งอีกอันนึง อันนี้เป็นต้นไม้ที่เขาจองไว้แล้วเพื่อนๆ แม่ไหมอุดรบ่ให้เบิ่งต้นอื่นเนาะ เพราะว่าซื่อเขาเจ้านี่ ต้นนี้จ้า ซื้อเอาเด้อหวยเลขนี่ล่ะเพื่อนๆ หวยผีป่าช้าเมืองเยอรมันเพื่อนๆ 674 นี่เพื่อนๆ นี่เด้อเบิ่งเอา พาเพื่อนๆ มาถืกเลขนำกันเนาะ นี่ล่ะจ้าเพื่อนๆ ต้นไม้ต้นนี้ซื้ออยู่ 2,900 เพื่อนๆ มันเป็นป่ารูเดอร์ฟอร์ดเพื่อนๆ ย้อนแสงมาทางพี้เนาะ มันเป็นป่ารูเดอร์ฟอร์ด รูเดอร์ฟอร์ด รูเดอร์ก็คือชื่อ ฟอร์ดก็คือป่านั่นแหละเพื่อนๆ นี่ ต้นนี้เขาเจ้าจองเบิดแล้วจ้า จอง เขาเจ้าซื้อต้นไม้เบิดเด้เพื่อนๆ เขาเจ้าก็มาฝังไว้ อันนี้เพิ่นซื้อเบิด มีซื่อมีเจ้าของเบิดจ้า เว้าง่ายๆ ผู้ใดตายก็มาซื้อต้นไม้กับป่า แล้วก็เอากระดูกเผาเรียบร้อยมาเนาะ เอามาฝัง เอามาฝังเพื่อนๆ แม่ไหมอุดรพามาสวัสดีวันเกิดของลาว แสดงความยินดีวันเกิดลาวเนาะจ้าเนาะ เพราะว่าผัวแม่ไหมอุดรลาวฝังไว้ในป่านี่จ้า นี่จ้าเพื่อนหม่องฝังลาว เดี๋ยวเด้อแม่ไหมอุดรเบิ่งก่อน นี่จ้า กระดูกลาวฝังอยู่นี่ละ กระดูกที่เผาแล้ว เขาบ่เอาให้เอาดอกไม้วางได้จ้า แต่ว่าเป็นพวกพลาสตอก พลาสติกอิหยังนี่วางบ่ได้ หุ้ย หุ้ย แล้ว เพิ่นดีใจหลาย เห็นป้าๆ หั่นบ่ อีหล่า อีหล่าฝอยสิกจ้า ซุมหันไปสุกจ้า อีหล่าหมาน้อยผัวแม่หม้ายอุดรเนาะ เลี้ยงไว้ เห็นแล้วก็สิร้องไห้เพื่อนๆ แม่หม้ายอุดรก็สิร้องไห้ คิดฮอดเรา ขอโทษเพื่อนๆ นะจ้า หมาน้อยมันดีใจ มาเห็นหม่องฝังศพเราก็เลยร้องไห้ โอเคจ้าเพื่อนๆ แม่หม้ายอุดรก็บ่มีหยังมากมายเพื่อน หมาน้อยมันดีใจจั่งใดบ่นี่ มาเห็นหั่น ผัวแม่หม้ายอุดรแล้วซื่อหั่นเพื่อน ต้นไม้นั่นนี่เป็นของอันกรมป่าไม้เพื่อนๆ เป็นของกรมป่าไม้อันรูเดอร์ฟอร์ดจ้า อยู่เมืองแม่หม้ายอุดรอยู่นี่ ห่างจากบ้านมา 7 กิโลจ้า นะกีฬา โอ้ย กีฬามันเห็นอีหมาน้อยนี่ มันร้องไห้ เพื่อนๆ มันสิดีใจ มาหาหั่นมั้ง หั่นก็สิดีใจ ตัวมาเยี่ยมเนาะ อันบ่ ลูกเขาบ่เห็นมาเลย บ่เห็นมีไผมานี่ มื้อนี้วันเกิดเราเนาะ ขออภัยเพื่อน ร้องไห้แหม ก็เลยมาแฮปปี้เบิร์ธเดย์ย้อนหลังแล้วเนาะ ห่าเราไปเกิดแล้วก็บ่รู้ดอกเพื่อนๆ แต่ว่าแม่หม้ายอุดรก็มาทุกปีจ้าเพื่อน มาตามเทศกาลของคนเยอรมัน คริสต์มาส แม่หม้ายอุดรก็มา นี่จ้าเพื่อนๆ เบิ่งเอาเด้อหวย ผู้ใดอยากถืกหวยเบิ่งเอาเด้อจ้า เดี๋ยวเด้อ กล้องแม่หม้ายอุดร อันนี้มันมืดจักหน่อยเพื่อน มันมืดจักหน่อย ทางนี้มันย้อนแสง เพราะว่ามันมืดแล้วเนาะ เดี๋ยวเราซื้อนี่เนาะ เพื่อนๆ ซื้อเอาเด้อเลขเบอร์นี้ มื้อนี้ 14 15 16 แล้ว 16 วันอังคารเพื่อนๆ แม่หม้ายอุดรสิฟ้าวโหลดคลิปลงเด้อจ้าเพื่อนๆ ก็ขอบคุณเพื่อนๆ หลายๆ เด้อที่เข้ามาติดตามแม่หม้ายอุดรจ้าเพื่อนๆ พามาย่างป่า โอเคเพื่อนๆ ป่านี่มันเป็นสำหรับหลุมฝังศพ เป็นแบบที่สองเนาะ ซื้อต้นไม้เพื่อนๆ ซื้อต้นไม้เรียบร้อย ซื้อหยังทางกรมป่าไม้เนาะ เขาก็เอากระดูกมาฝังได้อยู่นี่จ้าเพื่อนๆ แล้วเขาก็สิมีซื่อ เขาซื่อเนาะ ต้นไม้ต้นนี้ของผัวแม่หม้ายอุดรนี่ซื้อ 3,000 หรือ 2,900 นี่ล่ะ 2,900 จ้ะต้นนี้ ตะกี้ต้นน้อยๆ เองเด้ ต้นประมาณส่ำนี้ล่ะ ลาวตายก็ 4 ปีแล้วเนาะ 4 ปี 5 ปีเนี่ย ตะกี้ต้นน้อยๆ ส่ำนี้ บัดนี้บักใหญ่เด้อจ้ะ 5 ปี เพราะว่ากระดูกลาวฝังอยู่ใต้ต้นไม้เนาะ มันก็ยาว แม่หม้ายอุดรก็สิลาเพิ่นแล้วเด้อจ้าบัดนี้เนาะ กลับบ้านเฮาต้นตัวจ้าบัดนี้ ย่างกลับบ้าน พ่อใหญ่ทอสั้นลาวมานำพุ้น ลาวมานำ เพราะลาวเป็นหมู่กันเด้จ้า เกิดปีเดียวกัน พ่อใหญ่อันนี้ เป็นหมู่กัน เรียนหนังสือนำกันกับผัวแม่หม้ายอุดร พุ้นลาวย่างพุ้น เดี๋ยวแม่หม้ายอุดรสิพาไปเบิ่งตอนออกเนาะเพื่อนๆ เนาะ เป็นเลขชัดบ่เนาะ เพื่อนๆ ถืกเลข ถืกเบอร์เด้อเพื่อนๆ โอ้ มันมีหม่องเขาเจ้าฝังไว้เบิดจ้า นี่จ้า เดี๋ยวแม่หม้ายอุดรให้เบิ่ง ขออนุญาตเด้อจ้าเด้อ ให้พี่น้องฟังยูทูบเพิ่นเบิ่งนำแหน่ นี่จ้าเพื่อน มันสิเป็นรูปเขาเจ้าสิ ดอกไม้ประมาณได้ส่ำนี้ เอาไว้ได้จ้า แต่ว่าเป็นพวกพลาสติกพลาสหยังบ่ได้ ให้เป็นที่อันหนาทั่วที่สุด ให้เป็น เพราะว่ามันเป็นป่าเนาะเพื่อนๆ อยู่นี่มันเป็นป่า มันเป็นป่านี่แหละเพื่อนๆ วางได้แค่นี้ อุ้ยอุ้ยอุ้ย ฝอยสิก ฝอยสิก อุ้ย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  พอจัน กินเหล้า กินเหล้าฝอยสิก อย่าคอม พากันร้องไห้ พ่อใหญ่นั่นก็ร้องไห้ มาเห็นหมู่ลาวตายเนาะ หมู่ลาวตาย ไปจ้าเพื่อนๆ พาไปเบิ่งข้างหน้าเนาะ พาไปเบิ่งข้างหน้า กล้องแม่หม้ายอุดรก็เฮ็ดยังบ่ทันเป็นอยู่จ้ะ ใส่ไมค์กันสั่น โอเคเนาะจ้ะเนาะ เดี๋ยวพาไปเบิ่งข้างหน้าจ้า